السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الرحيم الغفور، الحليم الشكور، يغفر للعباد ذنوبهم ويرضى منهم العمل الصالح. نحمده على نعمه العظيمة ونشكره على آلائه الجسيمة. وأشهد أن لا إله إلا الله وحده لا شريك له، شرع المناسك لمصالح العباد ومنافعهم، وأشهد أن محمدا عبده ورسوله، علم أمته المناسك وودعهم في حجته العظيمة، صلى الله وسلم وبارك عليه وعلى آله وأصحابه وعلى التابعين لهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله تعالى وأطيعوه، فقد قال الله تعالى: وتزودوا فإن خير الزاد التقوى واتقون يا أولي الألباب. ޙަމްދު ހުރީ ރަޙީމްވަންތަ، ގިނަގިނައިން ފާފަ ފުއްސަވާ އަރަހުށި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ އަޅުތަކުންގެ ކުށްފާފަތައް ފުއްސަވާ، އެބައިމީހުންގެ ޞާލިޙު ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، އެމީހުންނަށް ހެޔޮ ޖަޒާ ދެއްވާ. އެކަލާނގެ އަޅަމެންނަށް ދެއްވަވާ ގިނަގުނަ ނިޢުމަތްތަކަށްޓަކާ އެކަލާނގެޔަށް ޝުކުރު ދަންނަވަން. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އެކަލާނގެ އެއްކައުވަންތަކަމަށްވެސް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ، އަދި އެކަލާނގެ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވި މަނާސިކުތަކާ އަޅުކަންތައް އަދާ ކުރާނެ ގޮތްތައް އެކަލޭގެފާނު މި އުއްމަތަށް އުނގަންނަވައިދެއްވި. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް، އެކަލޭގެފާނަށް ތަބާވިހާ ބައެއްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މުސްލިމް އަޚުންނޭ! އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ އަޚުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގައި ވަނީ މިފަދައިން. الحج أشهر معلومات، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج، وما تفعلوا من خير يعلمه الله، وتزودوا فإن خير الزاد التقوى، واتقون يا أولي الألباب. މާނައީ، ޙައްޖުގެ ވަގުތަކީ ކަނޑައެޅި އެނގިގެންވާ މައްސަރުތަކެކޭ. ފަހެ އެ މައްސަރުތަކުގަ ޙައްޖު ފަރުޟުކޮށްގެންފި މީހާ، އެބަހީ ޙައްޖުވުމަށް ޤަޞްދުކޮށް އިޙްރާމް ބަނދެފި މީހާ ދަންނާށޭ. ފަހެ ޙައްޖުވުމުގެ ތެރޭގަ ޖިމާޢުވުމެއް، އަދި އުރެދުމެއް، އަދި އަރާރުންވުމެއްވެސް ނެތޭ. އަދި ﷲ އީ ހުރިހާ ކަމަށް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ ކަމަށްވާތީ، ހެޔޮކަމުގެ ތެރެއިން ތިޔަބައިމީހުން ކުރާ ކޮންމެ ކަމެއްވެސް ﷲ ދެނެވޮޑިގެންވޭ. އަދި ތިޔަބައިމީހުން ދަތުރުމަތީގެ ކޮއްތު ލިބިގަންނާށޭ. ފަހެ ހަމަ ކަށަވަރުން އެންމެ މޮޅު ކޮއްތަކީ ތަޤްވާއޭ. އޭ ބުއްދީގެ އަހުލުވެރީންނޭވެ! ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެއަށް ތަޤްވާވެރިވާށޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޙައްޖުގެ އަޅުކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ޝަޢީރާތަކުން ކަށަވަރު އެނގޭ އެއް ޙަޤީޤަތަކީ، ޙައްޖަކީ އިންސާނާގެ ދުނިޔަވީ ޙަޔާތުގެ ކުޑަކުޑަ ދަތުރެއްކަން. ޙައްޖުވެރިޔާ އިޙްރާމް ބަންނަ ހިނދުން ފެށިގެން ޙައްޖުގެ މަނާސިކުތަކަށް ނިމެންދެން ކުރިޔަށްދާ ގޮތަށް، އިންސާނާ އޭނާގެ ޙަޔާތުގަ ދުނިޔަވީ ދުވަސްތައް ވޭތުކުރަމުންދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ޙަޔާތާ މެދު ހެއްލުންތެރިވެ ނުވުމަށް އާދަމުގެ ދަރިޔާޔަށް އިންޒާރު ކުރައްވާފަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ މިފަދައިން، وما الحياة الدنيا إلا متاع الغرور. މާނައީ، ކެހިވެރިކަމުގެ ވަގުތީ އުފަލެއްދޭ އެއްޗެއްކަމުގަ މެނުވީ ދުނިޔޭގެ ދިރިއުޅުން ނުވެޔޭ. ޢިއްޒަތްތެރި އަޚުންނޭ! ވަގުތީ އުފަލަކީ ފިލާ ދަނިވި އުފަލެއް. ދެމިހުންނަނިވި އުފަލަކީ އާޚިރަތުގެ އުފާ. އެހެންކަމުން އާޚިރަތުގެ އުފާ ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރައްވާ. މާތް ﷲ ގެ އަޅުތަކުންނޭ! ޙައްޖަކީ ގުނާ ޢަދަދު ކުރެވޭ، މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ކުރެވޭ މަތިވެރި އަޅުކަމެއް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، واذكروا الله في أيام معدودات. މާނައީ، ޢަދަދު ކަނޑައެޅިގެންވާ ދުވަސްތަކެއްގަ، އެބަހީ އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަހު ﷲ ހަނދުމަކޮށް ތަކުބީރު ކިޔާ އުޅޭށޭ. ޢިއްޒަތްތެރި އަޚުންނޭ! އިސްވެދިޔަ އާޔަތުގަ ކަނޑައެޅިފައިވާ ދުވަސްތަކެކޭ އޮތްބަހުގެ މާނަޔަކީ ޙައްޖު މޫސުން. އެ މޫސުމުގަ މާތް ﷲ ހަނދުމަކޮށް، ތަކުބީރު ކިޔާ އުޅުމަށް އަންގަވާފައި އޮތް ބަސްފުޅުގައިވާ ފަދައިން، ތިމާގެ މުދާ ހޭދަކޮށް، ތިމާގެ އަހުލުވެރީންނާ ވަޒަން ދޫކޮށް، މައްކާއަށް ގޮސް އަޅުކަމުގަ މަޝްޣޫލުވެ، އެކަމުގަ ޙައްޖާޖީން ވަގުތު ހޭދަކުރަމުންދާ ތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އެކަލާނގެ ގެފުޅުގަ އެބައިމީހުން ޠަވާފު ކުރޭ. ރޭގަނޑާ ދުވާލުގެ ވަގުތަށް އަޅުކަމުގަ ހުސްކުރޭ. ދަމު ނަމާދާ ޟުޙާ ނަމާދު އަދާކުރޭ. ޒިކުރު ކުރުމާ ޤުރްއާން ކިޔެވުމުގަ ވަގުތުތައް އެބައިމީހުން ހޭދަކުރޭ. ޙައްޖު މޫސުމުގެ ދުވަސްތަކުގަ އަޅުކަމުގަ ހީވާގިވެ ޙަރަކާތްތެރިވެ އުޅޭ. އެއީ ޙައްޖުގެ އަޅުކަމަށް ގޮސް ތިބޭ ޙައްޖުވެރީންގެ ޢަމަލުތައް ހުރި ގޮތް. ޙައްޖަށް ދިޔުމުގެ ނަޞީބު މިފަހަރު ނުލިބުނު ކަމުގަ ވީނަމަވެސް، ޙައްޖުވެރީން ފަދައިން އަޅުކަން ކުރުމުގަ ފަރުވާތެރިވެ، ހީވާގިވެ، ތިމާ އަދާކުރަންޖެހޭ ވާޖިބުތައް ފުރިހަމަޔަށް އަދާކުރައްވާ. މާތް ﷲ އަށްޓަކާ އަޅުކަން ޚާލިޞް ކުރައްވާ. އޭރުން މިދުވަސްތަކުގެ ދަރުމަޔާ ސަވާބު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދެއްވަވާނެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިންސާނާއަކީ މާތް ﷲ ގެ އަޅެއް. މާތް ﷲ އަށް އީމާންވާ މީހާ، އޭނާގެ މައްޗަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރްޟު ކުރެއްވި ކަންތައްތައް އަދާކުރެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރާނެ. މާތް ﷲ މަނާކުރެއްވި ކަންތައްތަކާ އޭނާ ދުރުހެލިވާނެ. މާތް ﷲ ގެ ޙުދޫދުތަކަށް އަރައިން އޭނާ ނުގަންނާނެ. މާތް ﷲ ގެ ޙުރުމަތްތަކަށް ރައްކާތެރިވާނެ. ޙައްޖުވެރިޔާ އިޙްރާމް ބަންނަ ވަގުތުން ފެށިގެން އޭނާ އެވަނީ އޭނާގެ ނަފްސުގެ މައްޗަށް ޙައްޖުގެ މަނާސިކްތައް އަދާކުރުން ލާޒިމުކޮށްފަ. އޭނާ އިޙްރާމް ބަނދެ ކިޔަނީ، لبيك اللهم لبيك. އެބަހީ، މިއަޅާ އިބަރަސްކަލާނގެއަށް އިޖާބަ ދީފީމޭ. ޙައްޖުވެރިޔާ އިޙްރާމް ބަންނަ ވަގުތުން ފެށިގެން ދުރުހެލިވާންޖެހޭ ކަންތައްތަކެއް ބަޔާންކޮށްދެއްވާފަވޭ. އަދާކުރަންޖެހޭ ވާޖިބުތަކެއް ބަޔާންކޮށްދެއްވާފަވޭ. މިއީ ކޮންމެ މުއުމިނަކުވެސް މާތް ﷲ އަށް ކިޔަމަންގަތުމަށް ދެވޭ ފުރިހަމަ މަތިވެރި ތަމްރީނެއް. މާތް ﷲ ގެ އަމުރުފުޅުތަކަށް އިޖާބަ ދިނުމަށާ، ﷲ މަނާކުރައްވާފަވާ ކަންތައްތަކާ ދުރުހެލިވުމަށްޓަކާ ޢަމަލީ ގޮތުން އޭނާޔަށް ދެވޭ ފުރިހަމަ ތަމްރީނެއް. ޙައްޖުގެ މަނާސިކްތައް އަދާކޮށް، އެކަލާނގެ ޝަޢާއިރުތައް މަތިވެރިކޮށްފި މީހަކަށް ހުރިހާ ވަގުތެއްގަ އަދި ހުރިހާ ތަނެއްގަވެސް މާތް ﷲ ގެ އަމުރުފުޅުތަކަށް އިޖާބަ ދިނުމަކީ ބުރަ އުނދަގޫ ކަމަކަށް ނުވާނޭކަން ޔަޤީން ކަށަވަރު. އިޙްރާމް ބަނުމުގެ ކުރިން އޭނާޔަށް ހުއްދަވެގެންވީ ކަންތައްތަކެއް އިޙްރާމް ބަނުމުގެ ސަބަބުން އޭނާޔަށް ޙަރާމްވެގެންދޭ. އޭނާގެ ނަފްސަށް މިކަންތައްތައް މަނާކުރެވުނު މީހާޔަށް އޭނާގެ ޙަޔާތުގެ ރާސްތާގަ މާތް ﷲ ޙަރާމް ކުރައްވާފަވާ ކަންތައްތަކާ ދުރުހެލިވެވޭނީ ކަމީ ޝައްކެއް އޮތްކަމެއް ނޫން. ޙައްޖުވެރިޔާ ޙައްޖުގެ އެއް ނުސުކުން އަނެއް ނުސުކަށް ނަޤުލުވާ ނަޤުލުވުމަކީ، ދުނިޔަވީ ޙަޔާތުގެ ދުވަސްތަކުގަ އެއް ކިޔަމަންގަތުމުން އަނެއް ކިޔަމަންގަތުމަށް ނަޤުލުވާ ނަޤުލުވުންތައް ހަނދުމަކޮށްދޭނޭ މަތިވެރި ކަމެއް. ޙައްޖުވެރިޔާ އޭނާގެ ޢަޒުމު ވަރުގަދަކޮށް، ހިތްނިޔަތް ޚާލިޞްކޮށް، ހެޔޮ ރަނގަޅު ގޮތުގަ މަނާސިކުތައް އަދާކޮށްފިނަމަ، އޭނާޔަށް އެލިބުނީ ވަރުގަދަ ފުރިހަމަ ތަމްރީނެއް. މިގޮތަށް ޙައްޖުގެ މަނާސިކުތައް އަދާކުރަމުން ޙައްޖުވެރިޔާގެ ހިތްހަމަޖެހުން އޭނާޔަށް ލިބިގެންދާނެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ކަނުލާ އައްސަވާ. ތަމައްތުޢު ޙައްޖު ކުރާ މީހާ ޢުމްރާގެ އަޅުކަން ފުރިހަމަކޮށް ތަޙައްލުލުވުމަށްފަހު، ޙައްޖުމަހުގެ އަށްވަނަ ދުވަސް އަންނާންދެން މައްކާގާ އޭނާ މަޑުކުރާނެ. ދެން ޙައްޖުމަހުގެ އަށްވަނަ ދުވަހު ޙައްޖަށް އިޙްރާމް ބަނދެ ދާނީ މިނާޔަށް. އެއީ ސުންނަތްވެގެންވާ ކަމެއް. ނުވަވަނަ ވިލޭރޭ މިނާގާ ރޭކުރުމަށްފަހު، ނުވަވަނަ ދުވަހު ދާނީ ޢަރަފާތަށް. އެއީ ޙައްޖުގެ އެންމެ މަތިވެރި ރުކުން. އެ ބަރަކާތްތެރި ބިމުގާ މާތް ﷲ ގެ ޙަޟްރަތަށް ކުއްތަންވެ، ފާފަ ފުއްސެވުމަށް އެދި ދުޢާކުރުމަށް އިރު އޮއްސޭންދެން ތިބުމަށްފަހު ދާނީ މުޒްދަލިފާޔަށް. އެތާނގާ މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ޖަމްޢުކޮށް ޤަޞްރު ކުރުމަށްފަހު، އިރު އަރާންދެން މުޒްދަލިފާގާ އެބައިމީހުން ތިބޭނެ. އަދި ޢީދު ދުވަހު މިނާއަށް ގޮސް ހިލަ އުކާ، ބޯބާލާ ނުވަތަ ބޯކޮށާ ހަދިޔު ކަތިލާނެ. އެއަށްފަހު ތަޙައްލުލްވެ ޠަވާފުލް އިފާޟާ ފުރިހަމަޔަށް އަދާކުރާނެ. ދެން މިނާގާ ދެ ދުވަހު ނުވަތަ ތިން ދުވަހު ތިބެ ޖަމްރާތަކަށް ހިލަ އުކާނެ. ޙައްޖު ނިންމާލުމުގެ ގޮތުން ދެން އޮންނާނީ ވަދާޢީ ޠަވާފް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޙައްޖަކީ އެހެނިހެން އަޅުކަންތަކާ ޚިލާފަށް ވަރަށް ބުރަ އަޅުކަމެއް. އެކަމުގާ ތިމާގެ ޖާނާ، ތިމާގެ މުދާ ހޭދަކުރަންޖެހޭ މަތިވެރި އަޅުކަމެއް. އެކަމުގާ ދަތުރުފަތުރު ހިމެނޭ. ބައިބޯކަމާ ކާރުބާރު ބޮޑުކަން އެ ދަތުރުގެ ތެރޭގާ ހިމެނޭ. އެހެންވުމުން، އުރެދުންތަކަށް އަރާނުގަނެ ކެތްތެރިވެ، އިންސާނާގެ ދޫ ރައްކާތެރިކޮށް މަޑުމައިތިރިވެ، ޝަހުވާނީ އެދުންތަކުން ދުރުހެލިވެ، ޙައްޖުގެ މަނާސިކުތައް ފުރިހަމަޔަށް އަދާކުރައްވާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ ބަސްފުޅު އައްސަވާ. من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه. މާނައީ، ޙައްޖުވުމުގެ ތެރޭގާ ޖިމާޢުވުމެއް، އުރެދުމެއްނެތި މާތް ﷲ ގެ ވަޖްހުފުޅު އަދާ ޙައްޖުވެއްޖެ މީހާ، މާމީހާގެ ބަނޑުން އޭނާ އުފަންވީ ދުވަހެކޭ އެއްފަދައިން އެނބުރި އަތުވެއްޖެ. ޢިއްޒަތްތެރި އަޚުންނޭ! އެފަދަ ޙައްޖެއްގެ ޖަޒާއެއް ކަމުގާ ސުވަރުގެ މެނުވީ ނުވޭ. އެފަދަ މީހާޔަށް މާތް ﷲ އެވަނީ މަބްރޫރު ޙައްޖެއް ދެއްވާފަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، والحج المبرور ليس له جزاء إلا الجنة. މާނައީ، އަދި މަބްރޫރު ޙައްޖެއްގެ ޖަޒާއެއް ކަމުގާ ސުވަރުގެ މެނުވީ ނުވެޔޭ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މި ދުވަސްތަކުގާ އަޅަމެން ކުރާ ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، ޙައްޖުވެރީންނަށް މަބްރޫރު ޙައްޖެއް މިންވަރު ކުރައްވާނދޭ. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أحمده تعالى بيده الخير ومنه الخير، يفعل ما يشاء وهو على كل شيء قدير. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله المبعوث رحمة للعالمين. اللهم صل وسلم وبارك على سيدنا محمد وعلى آله وصحبه ومن دعا بدعوته إلى يوم الدين. أما بعد، فاتقوا الله عباد الله. قال الله تعالى: إن الله مع الذين اتقوا والذين هم محسنون. އެންމެހާ ރިވެތި ތަޢުރީފާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެއީ އަޅަމެންނަށް ހިދާޔަތުގެ ތެދުމަގު ދެއްކެވި ރަސްކަލާނގެ. ހެޔޮކަންތައް ލިބުން ވަނީ އެކަލާނގެ ޙަޟްރަތުން. އެކަލާނގެ އިރާދަކުރެއްވި ކަމެއް ކުރައްވާ. އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އެކަލާނގެ އެއްކައުވަންތަ، އެކަލާނގެއަށް ޝަރީކަކު ނުވޭ. ހަމަކަށަވަރުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނު ފޮނުއްވީ ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންގެ މަގަށް މަގުދެއްކިހާ ބަޔަކުވެސް މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލު ކުރައްވާނދޭ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވެލައްވާ. އެކަލާނގެ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. ހަމަކަށަވަރުން ﷲ ވޮޑިގެންވަނީ ތަޤްވާވެރީންނާއެކުގައި، އަދި އިޙްސާންތެރީންނާވެސް އެކުގައި. ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! ޙައްޖަކީ އަހަރަކު އެއްފަހަރު އަދާކުރެވޭ މަތިވެރި އަޅުކަމެއް. ފުރިހަމަ ގޮތުގަ ޙައްޖު އަދާކުރުމަށްފަހު، ހެޔޮ ޢަމަލުކުރުންމަތީ ދެމިހުރުމަކީ ވަރަށް މުހިއްމުވެގެންވާ ކަމެއް. އެގޮތުން ފާފަތަކަށް އަރާ ނުގަތުމަށް ޢަޒުމު ކަނޑައަޅާ، އެގޮތުގަ ދެމިހުރުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްފަހު، ތިމާގެ ދިރިއުޅުމަށް މަސައްކަތް ކުރުމާއެކު، ރަޙިމުގެ ގުޅުމާ، އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، ޢާއިލީ ގުޅުން ދެމެހެއްޓުމަށް މަސައްކަތް ކުރާ މީހެއްގެ ގޮތުގަ މުޖްތަމަޢުގަ އުޅެން ވާނެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޙައްޖުގެ މަތިވެރި އަޅުކަމާ ވިދިގެން އަންނަނީ ބަރަކާތްތެރި އަޟްޙާ ޢީދުގެ އުފާވެރި މުނާސަބާ. މި މުނާސަބާ ފާހަގަކުރާއިރު، މުސްލިމް އަޚުންނާ އުޚްތުންގެ މެދުގަ އެކުވެރިކަމާ، ހިތްހެޔޮކަމާ، ލޯބީގެ ޝުޢޫރުތައް ފާޅުކުރުމާއެކު، ރުޅިވެރިކަމާ، ނަފްރަތާ، ޙަސަދަވެރިކަން ދޫކޮށް އެއްބަނޑު އެއްބަފާ އަޚުންތަކެއް ކަމުގަ ވުމަށް މިއަދު ދިވެހި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ގޮވާލަން. ޢީދުގެ އުފާ ފާޅުކުރާއިރު، އިސްލާމީ އުޞޫލުތަކާ ޝަރުޢީ ހަމަތަކަށް ރިޢާޔަތްކުރުމަށް ނަޞޭޙަތްތެރިވެ، މިއަދު ވަޞިއްޔަތްކުރަން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ކީރިތިވަންތަ ﷲ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރައްވާ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފަވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ބަޔާންކޮށްދެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ، އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި އެކަލޭގެފާނުގެ ހަތަރު ޚަލީފާއިންނަށް ރުއްސުން ލައްވާނދޭ. މުސްލިމުންނަށް ގަދަކަން ދެއްވާ، އިސްލާމީ އުއްމަތުގެ މެދުގާ ޞުލްޙަވެރިކަމާ އަމާންކަން ލައްވާނދޭ. ކީރިތި ޤުރްއާނާ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޢަމަލުކުރާ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން ފުރިހަމަ ގޮތުގާ ދަމަހައްޓަވާނދޭ. އަޅަމެންގެ ރާއްޖެއިން ތަދުމަޑުކަމާ ބަލިމަޑުކަން ފިއްލަވާނދޭ. ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެން އެންމެންނަށް މިންވަރު ކުރައްވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށްޓަކާ، އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ އެއުރެންނަށް ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އަދި އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. آمين يا رب العالمين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. عباد الله، اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. أقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. صووا صفوفكم على سنة رسول الله. ދެބޭފުޅުންގެ ދެމެދުގާ ހުސްތަން ނޯންނާނެހެން ކައިރި ކައިރިއަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގާ ސަފްތައް ހެދިފައިވާނަމަ، މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާ ގޮތަށް، ޤިބްލަޔަށް ކުރިމަތިވާ ގޮތަށް ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين، فويل للمصلين، الذين هم عن صلاتهم ساهون، الذين هم يراءون، ويمنعون الماعون. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ބޭފުޅުންގެ މަޢުލޫމާތަށްޓަކާ ދަންނަވަން. އާދެ، މިވަގުތުގަ ދެ މައްޔިތެއްގެ މައްޗަށް ކަށުނަމާދު ކުރުމަށް ވަނީ ތައްޔާރުވެފަ. އަޅުގަނޑުމެން ކަށުނަމާދު ކުރަން މިއުޅެނީ މީމު ސިލްވާ ޑްރީމް، އަޙްމަދު ޝަފްރާޒް އަދި ދަފްތަރު ނަންބަރު 14.